자, 여홍철 씨께 우리가 체조 한번 배워볼게요. 아, 솔직히 그 체조라는 네. 기술 중에 네. 제일 기본적인 게 물구나무석이에요. 아, 물구나무석. 그 오렌지 주스를 오래 놓으면 이게 고이잖아요, 밑으로. 네. 그럼 어떻게 먹어요? 거꾸로 해서. 네, 흔들어서 먹잖아요. 사람도 한 번씩 흔들어줘야 돼요. 그래야지 혈액순환이 좋아요. 아, 흔드는 건 내가 잘해요. 일단 야, 오늘 인기가 좋네요. 김경민 씨. 호가 마음에 들어요, 만병. 먼저 한번 좀 시범 일단 보여주시는 게. 물을 가볍게 이해하겠습니다. 쓰면서 네. 이렇게 해서. 자, 그리고 못 떨어졌니? 누가만 안 좋아하시나요? 이렇게 쓴 자, 건데 요거를. 일단 손 한번 들고 이렇게 하나 채영이 뭐. 자, 둘, 둘. 네, 둘. 그 바닥에 손을 짚어보세요. 여기요? 네, 바닥에 그냥 손만 짚으세요. 손이 안 닿는데? 걸어다니게 해줘. 그리고 이 다리를 세게 차시면 돼요. 하나, 둘, 셋. 차세요. 가세요, 그냥. 가세요. 아니 사람이 쓰레기다. 그러니까 그 가족들하고 옆에서 그냥 우리 꼬마이들 있잖아요. 그냥 잡아줘도 돼요. 다른 걸로 균형 잡기 한번. 네. 저희 따라할 수 없더라도 일단 좀 보여주세요. 아니 따라할 수는 있습니다. 이렇게 이제 다리를 이렇게 균형을 잡고 다리를 하나 이렇게 들어보세요. 네, 그 팔을 옆으로 벌리시고 무릎 펴시고 몸을 반드시. 이런 게 균형 잡기 상당히 좋거든요. 네. 네. 두 발로도 좀 힘든 상태라서요. 네, 이거는. 그 한 발씩 균형을 잡아주시고, 그 다음에 반대로 또 한 발씩 균형을 잡아주시고. 아 이거 이런 것도 아이들과 함께 같이 네, 하면 네, 좋을 것 네, 같아요. 좋아요. 네. 다 함께 한번 해보시죠. 자, 오른발부터. 자, 오른발 들어주세요. 예. 자, 오른발 들어주시고. 생활 속 코 건강 상식에 대한 해법을 제시할 오늘의 명의는 순천향대학교 병원 가정의학과 유병욱 교수. 네, 순천향의대 부속 순천향병원 가정의학과 유병욱 교수님 나와주셨습니다. 안녕하세요. 네. 안녕하세요. 유 교수님은요 원래 유명욱 교수님이세요. 원래 그래요? 너무 유명해서. 근데 왜냐면 구사할 수 있는 언어가 굉장히 많으세요. 외국어가. 예. 저 교수님 스페인어로 인사 한번 해주세요. 저희 올리브 가족한테. Sí, a todos de Audiencia de Olive, muchas gracias por la atención para este horario. Yo quiero que ese es una programa muy buena para su salud. 이게 저기 지금 보드레 씨. 그러니까는 자기 병원에 많이 오라는. 지금 무슨 뜻이었어요, 교수님? 아, 올리브를 시청해주신 시청자 여러분, 시청해주셔서 너무 감사드리고요. 이 통해서 더 건강하시길 바랍니다라고 말씀드렸습니다. 근데 겨울이 되면 실내에서 더 많은 시간을 보내게 되잖아요. 근데 실내에서 많은 시간을 보낼 때 주의해야 할 점 어떤 게 있나요? 아무래도 실내에서 시간을 오래 보내다 보면은 난방이 오래되고 또 우리가 닫혀 있는 환경이 있기 때문에 건조해지기가 쉽습니다. 그래서 시간별로 환기를 해주시고 물을 자주 마셔주시고 그다음에 가습기를 적절히 사용해서 습도를 유지해 주시는 게 중요하겠습니다. 그리고 가습기를 사용하는 우리가 세척제. 그 세척제가 최근에 많이 사회적으로 이슈가 돼서 문제가 된 것이지 가습기를 적절히 사용하는 것은 여러분의 건강을 지키는 데 도움이 되겠습니다. 네, 그렇군요. 자, 혹시 특별히 그렇다면 그런 생활 환경을 만드는 거 외에 저희 신체 중에서 좀 더 신경을 써야 될 부위도 있을까요? 우리 몸에서 공기를 들여 마셔주고 네. 우리 말 정신을 맑게 해주고 또 폐에 공기를 공급해주는 바로 코의 건강을 지켜주는 것이 겨울철 건강의 바로 첫 번째라고 말씀드릴 수 있겠습니다. 그럼 두 분은 코 건강은 자신하실 것 같아요. 코가 잘생기셔서. 아니, 근데 저는 좀 삐뚤어졌어요. 지금 이제 외적으로 보이지는 않지만 아내가 콧구멍 하나가 좀 적고요. 비염이 심해요. 비염이 좀 있으세요? 알레르기가 있어가지고 먼지 좀 많은 데 가면 막 콧물이 막 쏟아져요. 그렇군요. 신건호 선수. 저 같은 경우는 어렸을 때 다친 적이 있어가지고 네. 그 이제 조금 이제 주저앉아가지고 이제 너 주저앉는 게 다행이다. 그러니까 주저앉을 거예요. 어쨌든 두 분 다 코 건강은 조금 염려가 되시네요. 다른 데는 멀쩡한데 네. 이 코는 어렸을 때 한번 다쳐가지고 조금 안 좋죠. 그러니까 지금 보니까 시급하네. 보드라 씨는 어때요? 아니 저는 겨울에 코가
굉장히 좀 건조해지고 이러는데 코가 좀 많이 막히고 이러거든요. 그거는 또 왜 그러는 건지. 코가 막히는 이유는 여러 가지가 있는데 우선 머릿속으로 상상할 수 있도록 설명을 한번 드릴게요. 우리 코가 이렇게 삼각형으로 생겼잖아요. 예. 그 안에는 3가지 덮개가 들어있습니다. 이 덮개가 들어있어서 마치 집에 있는 공기청정기나 또 에어컨디셔너처럼 이렇게 작동을 하는데 그 안에 코딱지나 아니면 감염이 돼서 점액이 차거나 코뼈가 휘었거나 그러면 그 유난하게 돌아가지가 않겠죠. 막히게 되는 거죠. 더구나 겨울에서 건조하게 되면은 점막 사이사이가 부어버립니다. 우리 한번 생각을 해보세요. 공기청정기를 청소를 안 하고 몇 달 동안 사용해서 검댕이가 붙어 있는 에어컨디셔너와 공기청정기. 그게 바로 여러분의 코입니다. 선생님, 우리 저희 다 코 종류가 다르잖아요. 그 전문가로서 가장 이상적인 코 모양은 어떤 건가요? 화면 한번 보시면 코를 보시면 일단 이 이마에서부터 코로 내려오는 것, 그다음에 코의 길이, 그다음에 코에서부터 턱까지 선이 3등분 돼서 정확하게 맞아 있으면 코의 길이가 적당하다 얘기할 수 있고요. 또 내려오는 부분도 눈 밑에서부터 시작하거나 또는 1, 2mm 밑에서부터 시작해서 자연스럽게 내려오는 코가 또 예쁜 코라고 얘기할 수 있겠습니다. 또 각도를 얘기하다 보면은 우리 이마에서부터 각도는 약 135도에서 140도 정도. 그다음에 코하고 바로 입술 위에가 즉각 90도를 이루면 보통 아름다운 코라고 얘기하는데요. 여러분이 갖고 계신 코가 다 아름다운 코입니다. 네. 저기 알겠습니다. 지금 뭐 이론적으로는 설명을 해주셨고요. 그러면 여기 이제 모델로 쉽게 얘기해서 저희 출연진이 10명인데 이 중에서 가장 아름다운 코를 한 명만 콕 찍어주세요 한다면 잘 보시고 한번 추천해 주시기 바랍니다. 어느 사람 코가 그래도 마음에 제일 드시는지. 가장 아름답고 자연스럽고 코는 해볼만 한데. 네, 눈의 아름다움을 코가 받쳐주시는 건 역시 장미아 씨 코 같습니다. 기분이 어떠세요? 오, 장미와. 괜찮네요. 장미아 씨 제가 아는 병원에서 한 거예요. 전체 조합이 이런데요. 코만 예쁜 사람 얘기하는 거 아니었나요? 마무리가 깔끔했어요. 스페인이 싫어. 웬 찬사인가 했죠. 선생님, 저는 좀 술을 많이 먹으면 코를 좀 자주 고는 편인데 여기 두 분은 코가 잘생기신 것 같아가지고 코를 안 고실 것 같거든요. 두 분 솔직히 어떠세요? 저 같은 경우는 평상시에는 잘 안 고는데 네. 정말 피곤할 때는 심하게 좀 골아요. 아, 피곤할 때. 네, 그러니까 진짜 코 고는 소리에 내가 놀래가지고 깬 적도 있어요. 근데 평상시는 안 골아요. 저는 코를 안 고는 편이에요. 네, 안 고는 편인데 저도 피곤하면 한 번 할 때 일어나 버려요. 네, 그러면 여기서 코 고는 분들은 김원구 씨하고 네, 박보드레 씨하고 김정민 씨하고 이런 세 분인데. 정말 이 습관적인 코 고리하고 건강하고 상관이 있나요? 아, 그렇습니다. 저희 의사들은 코골이를 하는 사람들은 고혈압이나 당뇨병, 뇌졸중 등의 만성 질환으로 발전될 수 있다라고 그렇게 생각하고 있고, 아시겠지만 주무시다 갑자기 급사하는 경우, 수면 무호흡증 이런 것이 다 우리 코골이의 원인이 되지 않을까, 예, 그렇게 생각하고 있습니다. 야, 이제 객살 떠나서 급살이. 그런데 그 어른들보다 아이들 코골이가 더 위험하다는 얘기를 들었는데 그런 경향이 있습니까? 역시 따님을 사랑하는 아버님이셔서 정말 잘하시는 것 같아요. 우리가 자녀분들이 코를 골면 얼마나 공부를 열심히 했으면 코를 골까. 자, 열심히 뛰어놀았다. 그렇지만 실제로 코골이를 하는 아이들은 우리가 수면이 크게 4단계가 있는 건 다 알고 계신데 3번째와 4번째 단계까지 충분히 들어가지 않기 때문에 성장 호르몬이 나오지 않아서 키가 충분히 크지 않고요. 또 충분히 자지 못하니까 다음 날 아침에 식욕이 없어서 영양 공급도 안 되고, 또 많은 연구하는 선생님들 말씀을 들어보면 기억력 지수라고 하는 것이 있는데 코골이 아이들이 기억력 지수가 떨어져서 학습 장애가 있다. 그런 얘기가 있었습니다. 저는 이제 코가 가끔 감기 걸려 콧물 나올 때요. 그냥 맑은 콧물이 있고 누런 콧물이 있잖아요. 그렇죠. 예, 근데 콧물이 왜 그런지 저는 사실은 뭐 이렇게 맑았다가 누래지고 막 이러거든요. 예. 왜 그럴까요? 사실 우리 모두는 콧물을 가지고 살고 있습니다. 콧물이 항상 차 있고 콧물이 있는 덕분에 숨을 쉬는데요. 맑은 콧물, 우리가 따뜻한 차를 마시거나 아까 말씀드린 라면을 드실 때 주룩 흐르는 거는 아주 자연스러운 콧물입니다. 뜨거운 곳에 있다가 차가운 곳에 있다. 이런 건 우리 몸을 보호하기 위한 코의 점막인데요. 누런 코가 나온다 하면 점막에 염증이 생겼거나 감염이 됐다.
또는 안에 무슨 콕이 생겨서 틀어막고 있다. 그렇게 구분하실 수 있겠습니다. 네. 지금 질문들이 많습니다. 뭐 코 막힘, 그다음에 코골이, 그다음에 뭐 여러 콧물까지. 예. 어쨌든 코가 막히면 코 건강에 경고등이 들어왔다고 볼 수가 있다고 하는데요. 자, 그래서 우리 패밀리들의 코 건강을 한번 테스트해 보겠습니다. 자, 코 건강 테스트를 할 텐데요. 테스트는 간단합니다. 콧바람으로 앞에 있는 촛불을 끄시면 되겠습니다. 자, 이쪽에서는 대표로 심건호 씨, 그리고 이쪽에서는 대표로 황철수 트레이너. 두 분의 맞대결을 한번 해보도록 하겠습니다. 근데요, 교수님, 이 콧바람이 세다는 거는 코와 호흡기가 건강하다는 의미인가요? 그렇습니다. 콧바람이 세다라는 게 그냥 단순히 콧김이 세다, 힘이 세다 이런 게 아니라 폐활량이 좋고 평상시에 체력이 상태가 좋다 이렇게 판단할 수 있겠습니다. 네. 자, 오늘 콧바람 촛불 끄기 대회에서 승리하신 분께는 저희가 대추 생강차를 드리도록 하겠습니다. 자, 그런데 대추 생강차 코 건강과 또 관련이 있을까요? 이 대추는 우리의 점액질을 배출하는 데 도움이 되고요. 생강은 우리 몸을 따뜻하게 해주면서 목이나 몸살 같은 기운을 풀어주는 효과가 있어서요. 감기에 참 좋습니다. 먼저 황철수 트레이너. 예. 튀어나올 수 있는 코는 미리 사전에 삼키시고요. 깔끔하게 처리해 주시기 바랍니다. 예. 맛있으세요. 준비, 시작. 뭐 하시면 촛불 마시기입니까? 제가 생강차를 싫어해서요. 자, 신건호 씨가 나오세요. 한 호흡에 신건호 선수. 예. 자, 준비, 시작. 하나도 못 걷는데. 진짜? 제가 비주얼상 정동남 씨랑 좀 비슷하기 때문에. 좋아요. 이몽구 씨. 진짜 이렇게 했어요. 시작. 옆으로 쳐서 말이죠. 야. 지금 사실 그런데 옆에서 교수님이 하면서 준비하고 계셨어요. 도전해 이쪽으로 오세요. 보시겠습니다. 우리 스페인 부모님께서. 네, 준비. 네, 가겠습니다. 세뇨리타. 야, 이게 쉽지 않네요. 김홍구 씨, 이게 보통 사람 되지는 않습니다. 한 번 더 완전히 다 꺼주시기 바랍니다. 도전! 가자! 자, 알겠습니다. 오늘의 주인공은 생강차의 주인공은 김홍구. 자, 김원구 씨가 이겼으니까 드릴게요. 코 건강을 위해서. 공부를 저렇게 잘했으면 나 자, 소감 한마디 해주세요. 소감 한마디. 뭘 털어 또. 생강 맛이네요.